บ่าชิบะท้องชิบะส่งกรุบลูกซัวกุมารบ่าวบ่าวออกนี้ชิบะเซ่บ่าวบ่าวบ่าวสัสสัสมิสัสหนักที่บ่าวบ่าวจะที่สลายจังบ่าวบ่าวสัสสัสหนักที่บ่าวก็แต่สนับเต่ามันในจับนำไปฟังยลปีระเบียบมีการประลองมีคล้องบริจีนำบ่าวเมียนทำงานขนาดออกนี้ประลองไอ้บ้านจบบ่าจังยังโจดาวประเทศนบัตตะบายยังดูต่อเต๋อบ่าประเทศนบัตตะบายยังคือดำบ่าวเมียนนั่งกันลึกจบใจสำหรับบ่าสักเตรียมประลองมีคล้องโอเคจังบ่าปอบๆจะตกดักสามติดเต๋อจังสักสามสักถนัดที่ผมบุญนั่งเต๋อประลองมันจบถนัดบ่าดีพร้อมนะนักทีมบุญคือหาทางประลองสัญญาบัตรมีชุมศึกษาบัตรธรรมภูมิบ่าตาปอบๆเตรียมหาหรือไหนบ่าจังก็เลยมือตัวทั้งไอเกี่ยนังการประลองหมดดอกหายบ่าสักคอมสำหรับตัวเรียนกูอย่างนั้นนั้นตันตับតាមនេះជាសញ្ញាវិជ្ជមានដែលនាំពួកគេទទួលបានជោគជ័យក្នុងការប្រឡងឬបាទសិស្សមួយចំនួនធំបាទនៅរាជធានីភ្នំពេញបានសម្រុកមករៀនគួរគ្រប់មុខវិជ្ជាដើម្បីត្រៀមខ្លួនក្នុងការប្រឡងនៅថ្ងៃខាងមុខដ៏ខ្លីនេះតើពួកគាត់មករៀនដើម្បីចេះឬដើម្បីបានវិជ្ជាដែលមានលំហាត់ចេញត្រូវឬស្រដៀងបាទបងប្អូនមួយចំនួនបានមើលរំលងលើរបៀបសិក្សារបស់ខ្លួនមើលរំលងយ៉ាងម៉េចបាទអ្នកខ្លះប្រឹងរៀនណាស់រៀនមិនដែលឈប់បើរៀនគូវិញគឺរៀនស្ទើរគ្មានម៉ោងសម្រាកឬញ៉ាំបាយតែសួរថាតើពួកគេទទួលបានលទ្ធផលប៉ុណ្ណាដែរចំពោះការប្រឹងប្រែងរៀនរបស់គេនោះបាទបើទទួលបានលទ្ធផលល្អនោះជាជោគជ័យដ៏ល្អតែបើមិនបានលទ្ធផលល្អនេះជាការខាតបង់ដ៏ធំធេងអញ្ចឹងខាងក្រោមនេះគឺជាគន្លឹះដើម្បីទទួលបានជោគជ័យក្នុងការប្រឡងបាទឌីប្លូមឆ្នាំនេះអូខេចំណុចទី1បាទកុំមើលរំលងសិភៅមេរៀនបាទសិភៅពុំរបស់ក្រសួងអប់រំបាទគឺវិទ្យាសាស្ត្រគឺចេញតែនៅក្នុងសិភៅពុំទេបងប្អូនបាទព្រោះថាមេរៀនដែលចេញប្រឡងគឺมันផុតពីសិភៅពុំនេះឡើយបាទអញ្ចឹងកុំពឹងផ្អែកលើសិភៅកំណែពេកបាទសិភៅខ្លះកែសំណួរឬឆ្លើយសំណួរមានលក្ខណៈมันគ្រប់ជ្រុងជ្រោយពេលខ្លះឆ្លើយចាក់វិធានក៏មានយើងត្រូវពឹងលើគំនិតយើងខ្លះបាទមិនថាមិនថយខ្លះជាជាងចម្លងគំនិតចេញពីកំណែ 100% បាទអ្នកអាចរកទិញសិភៅបន្ថែមនៅសិភៅរូបវិទ្យាគណិតវិទ្យាកម្រងវិទ្យាសាស្ត្រប្រឡងហើយបាទឈមមាសឌីប្លូមបាទ2ឆ្នាំចាស់ចាស់បាននៅទីផ្សារបាទដូចជានៅបាក់ទូកបាទកណ្ដាលកូពីអីជាដើមបាទអញ្ចឹងចំណុចហ្នឹងក៏សំខាន់ដែរយើងគួរតែបាទមើលសិភៅពុំបាទរបស់ក្រសួងផងហើយមើលសិភៅកំណែផងហើយបន្ថែមនៅគំនិតរបស់ខ្លួនឯងផងដែលគិតថាជាបាទចម្លើយសំស្របឬក៏បាទជាដំណោះស្រាយមួយដែលល្អសម្រាប់យើងបាទយើងអត់មានពឹងទៅលើសិភៅកំណែទាំងស្រុងពីព្រោះសិភៅកំណែមួយចំនួនគេសរសេរមកពេលខ្លះអត់គ្រប់ជ្រុងជ្រោយបាទគឺសរសេររួចតែពីដៃបាទយើងចូលចំណុចមួយទៀតគឺចំណុចទី2ត្រូវចេះសរសេរយកពិន្ទុបាទអញ្ចឹងចំណុចនេះគឺល្អដែរបាទយើងស្ដាប់ទៅចំនួនខ្លះដូចជានៅក្នុងមុខវិជ្ជាពរវិជ្ជាបើយើងឆ្លើយធម្មតាបាទសរសេរត្រែឬសរសេររៀបរាប់បែបកថាខណ្ឌมันបានពិន្ទុពេញទេផ្ទុយទៅវិញបើយើងចេះរៀបចំជាផ្នែកបាទហើយចែកផ្នែកនោះជាចំណុចត្រែតូចៗទៀតនោះយើងនឹងអាចបានពិន្ទុក្បែរពេញឧទាហរណ៍ចំនួនគេសួរថាតើគ្រឿងញៀនអាចធ្វើឲ្យប៉ះពាល់អ្វីខ្លះដល់អ្នកគ្រួសារនិងសង្គមជាតិអញ្ចឹងយើងត្រូវឆ្លើយរៀបជាផ្នែកបាទចំពោះខ្លួនឯងបាទប៉ះពាល់អ្វីខ្លះរកឲ្យបាន5ត្រែឡើងទៅបាទចំពោះគ្រួសារបាទប៉ះពាល់អ្វីខ្លះរកឲ្យបាន5ត្រែឡើងបាទចំពោះសង្គមជាតិប៉ះពាល់អ្វីខ្លះរកឲ្យបាន5ត្រែឡើងបាទនោះអ្នកកែពិបាកដកបន្ទុកយើងបានណាស់បាទព្រោះយើងបានបែងចែកជាកលក្ខលៈឲ្យមានត្រែទៅអ្នកទាំងគ្នាបាទថាជាយល់ហើយបាទតោះទី3កុំរំលងវិញ្ញាសាដែលធ្លាប់ចេញបាទរួចហើយអញ្ចឹងវិញ្ញាសាក៏ដែលធ្លាប់ចេញហើយក៏យើងគួរមិនគួរមើលរំលងដែរបាទដូចជាវិញ្ញាសារូបវិទ្យាគីមីវិទ្យាគណិតវិទ្យាលំហាត់ដែលចេញពេលប្រឡងឆមាសឬបាទឌីប្លូមគឺត្រូវបានគេដកស្រង់ចេញពីវិញ្ញាសាដែលបានប្រឡងរួចមកហើយដាក់ម្ដងទៀតជួនកាលយកមកដាក់ទាំងដល់ហើយជួនកាលទៀតគ្រាន់តែកែលេខបាទជាក់ស្ដែងវិញ្ញាសារូបវិទ្យាបាទឆមាសបាទ
ลมหัดปีจะดามตะบางคือยกมอกจังดองเตียนมาเปย์ปลองบางดีพลอมโอเคจังยังเติร์สักซาสายเชียวบางเรียนฟูลมหัดได้ครบจังรู้หายอ่อยสตอดนุกยังนั่งบ้านตัวบ้านจุกใจเจ้าเชียงแขนบางจุดพวงมุกเชียงมือนุกจังลมหัดได้จังคือจังตามระบบลมนองเนี่ยมันแทนมุกเชียรูปเชียกิมีเชียกันเชียลอยคือจังตามลมนองลมนองตาวิญญาณจัดจัดเด้อบ่าอุทธรวิญญาณกระดังเชี่ยบ่าได้เชี่ยมุกเชี่ยได้การมันตุกขปุชิงเก้คือระเบียบใจลมหัดระบอกเก้จิตุเติมเมียนประมวยเปิลลมหัดบ่าจิตุเติมลมหัดตีมวยบ่ากิจังซาซาเด้อลมหัดตีมวยตีปีตีใบนั้นตีบุญตีพรามเรียงจงไคร้คือเรียงตีบ่าบันติดบ่าจะน้อยมือเทียดคือบุญบ่าจะน้อยตีบุญคือตรังดังครูนไอ้เอาฉบับแทนขณะนี้บ่าคือเกี่ยงไงปลองหายการสมัครเพียบยืมบ้านปนแหน่แต่เตรียมมาไว้คลาโอเคจังก็เลยมือวิญญาณบ้านกันนัดบ้านแต่ยืมบ้านเฟอร์บ้านประมาณเพียร้อยบ้านเฟอร์บ้านแต่จัดสับเพียร้อยจบสามสับเพียร้อยที่เตรียมเฟอร์อย่างใหม่บ้านจังบ้านโอกาสได้เตรียมคือสกปรกเพียบบ้านละอ้อมมูลบ้านห้ามได้แคบดอกไงปลองบาสไอยุบนี้นึ่งหม้อปีใบยุบเจอปีเพื่อเอาบะกำลังเปย์ปลองเงยเด็กบาตรีจอมไอกระซ่าเรียบร้อยจะให้ปลองเตรียมอะไรคลามันแมรีจอมปริยองเตหรือบาจังดองไอปลองมันแมรีจอมปริยองเตคือจะดองไอปลองคือเตรียมจอมไอกระซ่าได้เตรียมยอดเตอร์ดูจีกาปลองบาบิ๊กบาซอมเปรียปลองมีดูจีกับตอดไอจีดามบาจะนาทีพรามคือเปย์กำปองปลองโอเคจังขันอุตหอโดยเชี่ยแบบประเทศแบบลมหัดได้เติร์ดเฟอร์มูนาได้ใจม้วนมันบ้าเฟอร์ตามลมนาตีแบบคือยืงเฟอร์ตามเอาไว้เดี๋ยวยืงใจยืงเฟอร์ม้วนเราบองเลยบานกำเติร์ดบางจุดนั้นที่ผมมวยคือการสุกกรองเปย์เวลีจำบ้าเติร์ดเมนนี่ละกาได้แบบมันเมนนี่ละกาเอเล็กทรอนิกส์บางนี่ละกายืงมือมาทำมาได้มันนี่ละการกักโจ้การนายกจะนี่ละการกักโจ้ตัวคือมันจับคือมันเอายึดแกะตีบ่าจริงจับใบเตยมันนี่ละการได้บ่าแกะนับไปประลองพลุยืงดังมองทางนึงมองประมาณติดยืงเพื่อบานปนนาหายก้มเอ้ยเจ๊แต่ทั่วลมหัดเจ๊กันอ๊อแต่ทั่วโจ้ทั่วแล้วบ่าจ้วงกับปรามแบบตีบัดเนื้อลมหัดตีแบบมวยเอาตอนบานเวอร์เป็นดูอารมณ์ประกอบจีบบ่าครุกรองเพยงว่าสดใสเลยกาจังเตรเลยไปเวลาบาทานในดอกปรางตีจงคร้อยบาลมหัดเตรจะใส่กัดคลามันจำใบบอกใบตีผมเอาขาดประตูได้เหมือนบานฟื้นรูปจงจโรยโอเคจังจะนึกจะเติมการควบคุมไปเวลานี้ตัวหล่อได้บาครูแต่เมื่อละการมุ้ยสำหรับมือบาจังนึกไปได้ช่วงดอกปรางตีมันประมาณคือกู้ช่วงจังยังเตรียมบานจะใส่ผมเอาไว้ไปบาผมเอาบอกใบไปยังจะใส่กัดมาละมอมตัวดำใบบานเพื่อกรุบลมหัดใบบานจับรูปยูแซงจากนี้กรณ์ใจจีกับนั้นนักบอกปีสาวดอกบอกขยมกับเราเมื่อปนเราสังเกตท่าวิอาจูเนี่ยจะออกมีบานกระแทกโอเคจังเนี่ยออกมีสตาร์บานให้ไอรูวัดตามบางวิธีนี้ให้ประชาชนจีมันมาตรงจุดนั้นไอซาสามลังเวชบานดำใบจีปฏิบดำใบยึดบานมาปลองตัวบานจะเป็นออกโดยจีทุกบานหนึ่งบางระดับพอลอจูนบางคนไอ้ก็โดนเจี๊ยบผู้ซ่าหนึ่งกลุ่มเจ็ดบางยืนจังยืนกู้แต่คัดคอมที่ยืนริมโซนปีหลายตัวบางบางไอ้ยืนในควักฮัตบางบางสันที่ยืนในเจี๊ยบเซอร์ในดามชนามเต้ดูงี้นั่งปรองประหยัดนั่งปรองคุ้นของการเรียนแต่บางยืนเกี้ยคือยืนไอ้วัดอันประเทศหนึ่งตัวบางที่ยืนเรียนบางผู้ลมหายตะบานจราในจิตอันที่จงกระไรขึ้นมาส่งคุณปอนเอาให้ตัวบ้านสุขีล้อก็โดยเจี๊ยบบ้านตลองจวบในปีขมกบ้านส่งออกก้นส่งจุดเด็ดเลี้ยจูบให้ลูกเต๋อกระไร